อย่าฮ้องคักหลาย รายงานตัวกับพี่น้องชาวขอนแก่น เอฟซีทีมงานหมอลำอีสานละครศิลป์นะครับผม เอฟซีโตเกียวมิวสิกมื้อนี้ หน้าเวทีผู้ใดสิอยู่ฮอด 8 โมงเช้าขอเสียง นี่บักหล้าเด้อ ตกลงไปแล้วมันสิทับกัน มันสิคือตึกถล่มเด้อ บ่เห็นบ่ เออ ตกลงไปนี่มันบ่แม่น 200 ศพเด้อ มันเป็น 200 ปีดีกว่า อยู่นี่ก็ได้ พอสิว่าฆาตกรรมอันอีแม่หน้าเวทียากกันอีกหลังมื้อนี้ก็ได้ เออ ไปเด้อครับ เจ้ามีแฮง